ప్లాట్స్ కాకా రియల్ ఎస్టేట్ యూట్యూబ్ ఛానల్. మీరు బెస్ట్ ఇన్వెస్ట్మెంట్తో ఎక్కువ రాబడి వచ్చే ఫార్మ్లాండ్స్ కొనాలనుకుంటున్నారా? నీమ్స్బోరో ఫార్మ్స్ ప్రైవేట్ లిమిటెడ్ కంపెనీ వారు మరో అద్భుతమైన 100 ఎకరాల మెగా ఫార్మ్లాండ్ ప్రాజెక్ట్ నేచర్వుడ్ ఫార్మ్లాండ్ వెంచర్ని సంగారెడ్డి డిస్టిక్ నారాయణఖేడ్ విలేజ్లో లాంచ్ చేయడం జరిగింది. 20 కిలోమీటర్స్ ఫ్రమ్ నిమ్స్, 30 కిలోమీటర్స్ ఫ్రమ్ బీదర్ ఎయిర్పోర్ట్ కర్ణాటక, నాగల్గిద్ద మండల్ హెడ్ క్వార్టర్స్, 2 కిలోమీటర్స్ ఫ్రమ్ బీదర్ టు నాందేడ్ నేషనల్ హైవేకి అతి సమీపంలో 605 గజాలలో 5 గుంటలు కేవలం 4 లక్షలు మాత్రమే. నీమ్స్బోరో ఫార్మ్స్ వారి నేచర్వుడ్స్ ఫార్మ్లాండ్లో సిరుల శ్రీగంధం మొక్కలతో పాటు మహోగని, మలబార్ నీమ్, పలు రకాల కూరగాయలు మరియు పండ్ల మొక్కల పెంపకం కలిగి ఉన్న ఫార్మ్లాండ్ ప్లాట్స్ అమ్మకానికి సిద్ధంగా ఉన్నాయి. ప్రాజెక్ట్ హైలైట్స్: ఎంటైర్ వెంచర్ ఈజ్ విత్ 100% వాస్తు, 30 and 20 feet internal roads. Total venture is secured with barbed wire fencing, ISI standard drip irrigation system, water storage system, electrical transformers, clubhouse in 2 acres with all amenities, staff quarters, borewells and water storage system, intercrop system, geotagging, plantation supervised by qualified agricultural scientists, 12 years free maintenance, CCTV surveillance, spot registration వంటి అధునాతన సదుపాయాలతో నేచర్వుడ్స్ ఫార్మ్లాండ్ వెంచర్ని డెవలప్ చేస్తున్నారు. ఇన్ని రకాల ఎమ్యూనిటీస్ మరియు డెవలప్మెంట్స్తో పాటు తెలంగాణ పట్టాదార్ పాస్బుక్ మరియు రైతు బంధు వంటి సదుపాయాలు కల్పిస్తూ ఎక్కువ రాబడి వచ్చే నేచర్వుడ్స్ ఫార్మ్లాండ్లో 5 గుంటలు కలిగిన ప్లాట్లో 30 శ్రీగంధం, 20 మలబార్ నీమ్ మొక్కలు పెంపకంతో వచ్చిన ఆదాయంలో 50% కస్టమర్లకి ఇవ్వబడును. తక్కువ పెట్టుబడితో ఎక్కువ రాబడి కల్పించడమే నీమ్స్బోరో ఫార్మ్స్ వారి నేచర్వుడ్స్ ఫార్మ్లాండ్స్ ప్రత్యేకత. ఆహ్లాదకరమైన వాతావరణంలో, కాలుష్యానికి దూరంగా, మంచి ప్రైమ్ లొకేషన్లో, అందరికీ అందుబాటు ధరలో సంగారెడ్డి డిస్టిక్ నారాయణఖేడ్ వద్ద ఉన్న నీమ్స్బోరో ఫార్మ్స్ వారి నేచర్వుడ్స్ ఫార్మ్లాండ్లో ఫార్మ్లాండ్ ప్లాట్స్ కొనాలనుకునేవారు కాంటాక్ట్ చేయవలసిన డీటెయిల్స్: శ్రీనివాస్ కైలా, కాంటాక్ట్ నెంబర్ 9642123426. మరిన్ని రియల్ ఎస్టేట్ అప్డేట్స్ మరియు డిజిటల్ మార్కెటింగ్ సర్వీసెస్ కోసం ప్లాట్స్ కాకా రియల్ ఎస్టేట్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి.